아까부터 그 만나기로 한 사람이 누구길래 그러냐? 엄마 첫사랑이요. 엄마가 추억으로 행복하셨다는 그분이요. 거기 안 서? 뭐야? 아무것도 아니라니까. 가자. 밥 먹자. 네? 혹시 나 좋아한다는 거예요? 진심이세요? 잠깐 노는 거지 뭐. 3초면 사람 꼬실 수 있다고 했죠? 아마 난 영원히 못 꼬실 거예요. 난 앞으로 당신을 1초도 안 볼 거니까. 이거 나야? 내 사진 찍어서 자기 마음대로 사용했잖아요. 뭐야? 여기서 뭐 하는 거야?